ఇక్కడ నేను ఈరోజు మీకు ఒక మంచి వీడియోతో మీ ముందుకు వచ్చానండి. ఇక్కడ మీకు కనిపిస్తున్నది తమిళనాడులోని తారా హైవేకి 10 కిలోమీటర్ల దూరంలో ఉన్న శివలింగం అన్నమాట. ఇక్కడ శివలింగంపై పడే నీరు ఎక్కడ నుండి పడుతుందో ఎవ్వరికీ తెలియదు. సంవత్సరంలో 365 రోజులు ఆకాశం నుండి కేవలం శివలింగం పైన పడతాయి ఇక్కడ నీళ్లు. శివలింగం చుట్టుపక్కల అసలు నీళ్లు పడవు. ఎంత ఆశ్చర్యమో కదండి. శివమహిమ అంటే ఇదేమో కదా. ఇలాంటి విషయం అందరికీ తెలియాలని నేను ఈ చిన్న ప్రయత్నం చేస్తున్నానండి. చూడండి, ఇక్కడ మీకు కనిపిస్తే ఎక్కడి నుండి కూడా వాటర్ అనేది పడవు, ఆకాశం నుండి పడుతున్నాయి. అంటే సాక్షాత్ ఆ పరమశివుడికి ఆ గంగాదేవి ఆకాశం నుండి అభిషేకిస్తుందన్నమాట. ఈ వీడియో మీ అందరికీ నచ్చుతుందని ఆశిస్తున్నాను.